เอฟซีได้ฟังถึงกับจุก เมื่อได้ยินพ่อท่านนี้พูดถึงอุ๋งอิ๋งอย่างนี้ เว้าฮอดจอดถึงหล่าน้อยอุ๋งอิ๋งแนวใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปาย มิตรหมอแคน แฟนหมอลำ มาพ้อมาพบกันในช่วงบ่ายๆ เนาะพี่น้องเนาะ ทางช่องไทยซีเกตชาแนล มื้อคืนครับ สาวน้อยเพชรบ้านแพง ไปทำการแสดงที่อำเภอหนองกุงศรี จังหวัดกาฬสินธุ์ ก่อนไปทำการแสดง พี่น้องมิตรหมอแคน แฟนหมอลำแห่แหนมาต้อนรับ สาวน้อยเพชรบ้านแพง โดยเฉพาะหล่าน้อยอุ๋งอิ๋ง ที่มาให้แฟนคลับ เอฟซี ถ่ายรูป ถ่ายภาพ จับไม้จับมือ ด้วยความชื่นมื่น ด้วยความประทับอกประทับใจ แต่สิมีคุณพ่อท่านหนึ่ง ท่านสองท่าน เพิ่นยืนคุยกันเนาะ ทางช่องเสี่ยนนท์ เสี่ยวบอสโจ ลำเพลินออฟฟิเชียล เพิ่นเว้าถึงหล่าน้อยอุ๋งอิ๋งว่าจังใด จังเฮ็ดให้แฟนคลับ เอฟซี หลายคน ผมเชื่อว่าจุกในใจ ไปฟังกันเลยครับพี่น้อง สมชื่อว่าสาวน้อยเพชรบ้านแพงเนาะ งามบ่พ่อ แล้วสะออนไหม ดีดิ บ่ถือสูงเนาะ ยืนก็ถ่ายรูปกันวะ โอ้ย นั่นดิ นั่งอยู่นี่ ของแท้เด้นั่น ของแท้ดิ้นได้จ้ะ เบิ่งในโทรทัศน์เห็นบ่วิน ตัวแท้แฮงงามบาดนี้ เนี่ย จะหากิน ตัวแท้จ้ะ ติ่งดุกดิกดุกดิกอยู่ล่ะ ดุกดิกดุกดิกอยู่ได้ มันอยากลำ พ่อแล้วว่าของแท้ด้วยล่ะ ซั่นแม่เลยว่าดิ้นดุกดิกดุกดิก เป็นจังใดแน่ครับ ได้ยินได้ฟัง บรรดาพ่อๆ แฟนคลับ เอฟซี เพิ่นได้เว้าฮอดจอดถึงว่าหล่าน้อยอุ๋งอิ๋งนี่งามแท้ เป็นตาฮัก เบิ่งในโทรทัศน์จนวิน โตจริงน่าฮัก บ่ถือตนบ่ถือโต แฟนคลับ เอฟซี มาขอถ่ายรูปนำ สมกับชื่อสาวน้อยเพชรบ้านแพงอีหลี นั่นคือคำเว้าคำจาคำสนทนา ของบรรดาพ่อๆ เนาะ ที่เพิ่นมาเบิ่งมาสังเกตการณ์ก่อนสิไปขอถ่ายรูป เทื่อแรกเพิ่นก็อาจสิบ่กล้าครับ ในเมื่อเห็นแฟนคลับ เอฟซี หลายผู้หลายคนนี่ ไปขอถ่ายรูปจับไม้จับมือกับหล่าน้อยอุ๋งอิ๋งนี่ เพิ่นก็จังไปถ่ายรูปถ่ายภาพนำหล่าน้อยอุ๋งอิ๋ง เป็นภาพใดนั้นเบิ่งพี่น้อง สิเอาให้พี่น้องเบิ่ง เฒ่าพ่อผู้นี้เนาะ ลาวเป็นตาฮักเป็นตาแพงตั๊ว บ่เห็น โอ้ ขออภัยครับ มันอยู่ในโทรศัพท์เนาะ บ่ได้อยู่กับไอแพด นั่นแหละครับ พี่น้องไปเบิ่งทางช่องเสี่ยนนท์ เสี่ยวบอสโจ นั่นแหละครับ ออฟฟิเชียล ลำเพลินออฟฟิเชียล ผมเชื่อได้เลยว่าแฟนคลับ เอฟซี หลายผู้หลายคนได้ยินได้ฟังปลาบปลื้ม จุกอยู่ในอกในใจ นั่งยิ้มอยู่ เบิ่งไปนำ เบิ่งคลิปไปนำ ยิ้มไปนำ ด้วยความปลาบปลื้ม หลายคนผมเชื่อว่าน้ำตาแทบไหล พอได้ยินคำเว้าคำจาคำชม จากพ่อๆ แม่ๆ เนาะ ที่เพิ่นได้เข้ามาเบิ่ง ที่เพิ่นได้เข้ามาแยง ได้มาจับไม้จับมือหล่าน้อยอุ๋งอิ๋ง เฮาเห็นหลายคลิปครับ ทางช่องเสี่ยนนท์นี่ล่ะ บรรดาพ่อๆ แม่ๆ ผู้เพิ่นบ่เคยเห็น พิ่นได้พ้อโตจริงนี่ โอ้ย แล่นมาหุ้ม แล่นมากอดก็มี อยากหยังครับ อยากใกล้ชิดศิลปินมหาชน แบบหยังครับ แบบตื่นเต้น ดีอกดีใจ ได้จับไม้จับมือ ได้ไปขอถ่ายรูปภาพ บ่ว่าแต่เด็กเล็กเด็กน้อยเด้อครับ ผู้มีอายุเพิ่นก็ตื่นเต้น อย่างพ่อผู้นี้เพิ่นก็ตื่นเต้นครับ เพิ่นเพิ่งเห็นเทื่อโตจริงเป็นครั้งแรก แบบใกล้ชิด เพิ่นจั่งเว้าออกปากว่าโตจริงน่าฮัก บ่ถือตนบ่ถือโตอีหลีเนาะเพิ่นนี่ เห็นในโทรทัศน์ก็ว่างามแล้ว โตจริงงามกว่าอีกเพิ่นว่า คำเว้าคำจานั่นล่ะ คำที่เพิ่นเว้าออกมาจากจิตจากใจที่เพิ่นได้สัมผัส บางคนบ่ฮู้ซ้ำว่าหล่าน้อยอุ๋งอิ๋งอยู่ในหยังครับ ในวงสาวน้อยเพชรบ้านแพง พี่น้องไปเบิ่งคลิปเด้อ ทางช่องหลักช่องใหญ่นี่ล่ะ คุณครูเพิ่นบ่ฮู้ว่าหล่าน้อยอุ๋งอิ๋งอยู่สาวน้อยเพชรบ้านแพง ได้ยินแต่ว่าสาวน้อยเพชรบ้านแพงเพิ่นว่า บ่คิดว่าหล่าน้อยอุ๋งอิ๋งอยู่ในวงนี้ พอแต่หล่าน้อยอุ๋งอิ๋ง ลูกศิษย์ลูกหานี่ล่ะ มาเว้ามาบอกว่าพี่อุ๋งอิ๋งนี่มาแล้ว จั่งฮู้ว่าหล่าน้อยอุ๋งอิ๋งอยู่วงสาวน้อยเพชรบ้านแพง เพิ่มความตื่นเต้นไปใหญ่ ดีอกดีใจ สิได้เห็นโตจริงๆ โตเป็นๆ นะครับ นี่ล่ะครับ ศิลปินมหาชน ศิลปินที่มีเสน่ห์ แฟนคลับ เอฟซี เห็นพ่อๆ แม่ๆ มาตุ้มมาโฮม มาให้ความฮักความแพงหล่าน้อยอุ๋งอิ๋งนี่ แฟนคลับ เอฟซี ก็ดีอกดีใจครับ ปลาบปลื้มไปนำ ที่หยังครับ ที่พากันสนับสนุนคนบ่ผิด ตั้งแต่ต้นจนมาถึง ณ ปัจจุบันนี้ มื้อแลงครับ อย่าลืมอย่าพลาด ไปเบิ่งไปแยงสาวน้อยเพชรบ้านแพง ทางด้านวัดพิกุลทองเนาะ ถ้าจำบ่ผิดอยู่ทางอำเภอประทาย จังหวัดนครราชสีมา ส่วนสาวน้อยลำเพลินโชว์ครับ อยู่ทางอำเภอเมือง จังหวัดหนองบัวลำภู อยู่ใกล้หม่องใดไปให้กำลังใจหม่องหั้นครับ สองวงพี่วงน้องนี่ พี่น้องมิตรหมอแคนแฟนหมอลำ ไปเบิ่งไปแยงกันได้ครับ ทั้งวงพี่ทั้งวงน้อง อยู่ใกล้หม่องใดไปเบิ่งหม่องหั้นครับ ขอบคุณที่เข้ามาเบิ่ง ขอบคุณที่เข้ามาแยงเด้อครับเด้อ ช่องไทยซีเกตชาแนล อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม